నమస్తే న్యూస్ 8 కి స్వాగతం. అనంతపురం నగరంలో 3వ డివిజన్ కార్పొరేటర్ అంకే కుమారమ్మ భర్త వైసీపీ నాయకులు 3వ డివిజన్ కన్వీనర్ డి కృష్ణమూర్తి పుట్టినరోజు సందర్భంగా స్థానిక వేణుగోపాల్ నగర్ ఆటో స్టాండ్ వద్ద మిత్రులు శ్రేయోభిలాషులు వైసీపీ నాయకులు అభిమానులు కార్యకర్తలు 3వ డివిజన్ ప్రజల మధ్య కేక్ కట్ చేసి భారీ గజమాలతో సత్కరించి పుట్టినరోజు శుభాకాంక్షలు జరుపుకున్నారు. కార్యక్రమానికి ముఖ్య అతిథిగా జెడ్పీ చైర్మన్ బోయ గిరిజమ్మ హాజరై శుభాకాంక్షలు తెలియజేశారు. అనంతరం అన్నదాన కార్యక్రమం నిర్వహించారు. ఈ సందర్భంగా జెడ్పీ చైర్పర్సన్ గిరిజమ్మ మాట్లాడుతూ కృష్ణమూర్తి గారు గత కొన్ని సంవత్సరాలుగా సేవా కార్యక్రమాలు నిర్వహిస్తున్నారని, డివిజన్లో ఏ సమస్య ఉన్నా వాటిని వెంటనే పరిష్కరించడానికి కృషి చేస్తున్నారని, ఇంకా ఇలాంటి పుట్టినరోజులు ఎన్నో జరుపుకోవాలని ఆ దేవుని ప్రార్థిస్తున్నామని తెలిపారు. కృష్ణమూర్తి గారికి జన్మదిన శుభాకాంక్షలు తెలిపిన ప్రతి ఒక్కరికి ఆమె కృతజ్ఞతలు తెలిపారు. ఈరోజు అనంతపురం నగరంలో ఉన్నటువంటి 3వ డివిజన్ కార్పొరేటర్ అయినటువంటి అంకే కుమారమ్మ గారి భర్త వైఎస్ఆర్సీపీ సీనియర్ నాయకులు కృష్ణమూర్తి గారి బర్త్డేను ఘనంగా కూడా జరుపుకోవడం జరిగింది. డివిజన్లో ఉన్నటువంటి వైఎస్ఆర్సీపీ కార్యకర్తలు నాయకులు పెద్ద ఎత్తున ఇక్కడ హాజరయ్యి కేక్ కటింగ్ చేసి అన్నదానం కూడా చేయడం జరిగింది. డివిజన్లో ఉన్నటువంటి ప్రజలకు నిత్యం అందుబాటులో ఉంటూ అన్ని సౌకర్యాలు కల్పిస్తూ వాళ్ళకి ఎటువంటి ఇబ్బంది లేకోకుండా కూడా చేస్తూ నగరంలో 3వ డివిజన్ అంటేనే ఒక పేరు ఉండేలాగా చేస్తున్నందుకు కూడా మేము ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాము. మరి అంతేకాకుండా మరిన్ని పుట్టినరోజులు జరుపుకోవాలని ఆ భగవంతుడి ఆశీస్సులు ఎల్లప్పుడూ ఉండాలని కూడా కోరుకుంటున్నాము. ఈరోజు కృష్ణమూర్తి గారు 3వ వార్డు కార్పొరేటర్ భర్త గారైన కృష్ణమూర్తి గారు ఇక్కడ పుట్టినరోజు జరుపుకుంటున్నాము. వాళ్ళు మొదటి నుంచి జిల్లా పరిషత్ చైర్మన్ గారు అయిన గిరిజమ్మ గారు కానీ వాళ్ళు ఉన్న కాలం నాటి నుంచి ఇంటింటికి గడప తిరిగి సంక్షేమ పథకాలన్నీ ఇంటింటికి ఎవరికి ఏం అందలేదని బాగా ఉదయం పూట ప్రతి నీళ్లు కుళాయిలు కానీ వస్తుండయా లేదమ్మా అని పింఛన్లు సమస్యలు ఏదైనా కానీ సత్వరంగా కరెంటు కానీ ఏదైనా కానీ సత్వరంగా మనం తెలిపిన వెంటనే ఇమీడియట్గా వాళ్ళు వాళ్ళ శక్తి కొద్దీ చాలా మంచి పనులు చేస్తారు వాళ్ళు. అట్టందుకే ఈరోజు పుట్టినదినం ఘనంగా జరుపుకుంటున్నాము. మా అభిమానులమంతా ఈ గిరిజమ్మ వచ్చిన దానికి కూడా జిల్లా పరిషత్ చైర్మన్ గారు నరసింహులు వాళ్ళంతా మాకు ఎల్లవేళలా అందుబాటులో ఉండి మేము అడిగిన ఏ పనులైనా కానీ తక్షణము కానీ వాళ్ళు చేసి పెడతారు. అట్లందుకు ఘనంగా పుట్టినరోజు జరుపుకుంటున్నాము. ఈ ప్రజలందరికీ సంతోషకరంగా ఉంది. ఈరోజు మాకు సంతోషంగా ఉంది. 3వ వార్డు అనంతపురం డివిజన్ 3వ వార్డు కార్పొరేటర్ కుమార్ అయిన భర్త మా తమ్ముడు కృష్ణమూర్తి బర్త్డే సందర్భంగా ఈరోజు అన్నదానము, తర్వాత హాస్పిటల్ దగ్గర అన్నదానము, అనేక మంది జనాలు అంతా వచ్చి సంబరాలతో గజమాలతో ఇది చేసి సంబరాలు బాగా చేసినారు. సంతోషం అందరికీ. 3వ వార్డు కార్పొరేటర్ భర్త అయిన కృష్ణమూర్తి గారు ప్రతిరోజు ఉదయం మా వేణుగోపాల సాయిబాబు గుడి కాటి నుంచి ప్రతి వార్డు సందులో సమస్యలు ఏదన్నా ఉన్నా కూడా వారికి వెంటనే పరిష్కరించి వారి కోసం ఇబ్బంది లేకుండా చిన్న పిన్న భేదం లేకుండా అందరికీ డెవలప్మెంట్ చేయడంలో కూడా ఈరోజు ఒకసారి కార్పొరేటర్ గిరిజమ్మ గారు అయ్యి మళ్ళీ రెండోసారి కూడా వాళ్ళ వంశీసులు అయ్యి చాలా మంచి పేరు తెచ్చుకుంటున్నారు మా వార్డులో. ఆ వార్డులో మాది వేరే వార్డులో వాళ్ళు కూడా చేయాలనేది ఒక అభిప్రాయం నాకు. వాళ్ళు చేసేది కానీ భగవంతుని దయ వలన ఇంకా మంచి పదవులు వచ్చి దేవుని దయ వలన వాళ్ళు ఇంకా పైకి రావాలని మనసారా కృష్ణమూర్తి గారికి అలాగే జన్మదిన శుభాకాంక్షలు తెలుపుతూ ఇటువంటి వారు ఉండి వేరే వాళ్ళు కూడా నేర్చుకోవాలా. ప్రతి ఒక్క సమస్య కూడా వెంటనే పరిష్కరించి చేయడం ఇది అనేది నేను మొట్టమొదటిసారిగా నా వార్డులో కొన్ని ఏళ్ళ నుంచి ఉన్నాను. ఇలాంటి వాళ్ళు దొరకడం చాలా మా వార్డుకి అదృష్టమని నేను భావిస్తున్నాను. కృష్ణమూర్తి గారికి జన్మదిన శుభాకాంక్షలు తెలుపుతున్నాను. సార్ ఈరోజు డి కృష్ణమూర్తి మా సహోదరు కృష్ణమూర్తి అన్నకి జన్మదిన శుభాకాంక్షలు తెలుపుతున్నాను. ఇలాగే ఎన్నో జన్మలు ఇట్లా బర్త్డేలు చేసుకోవాలని ఆకాంక్షిస్తున్నాను.